심장비대에 의한 강아지 기침, 대처와 완화 방법. 수의학 박사 닥터엠의 강아지 119. 안녕하세요. 강아지 건강과 행복한 삶을 위해 노력하고 있는 수의학 박사 닥터엠입니다. 강아지 기침을 대수롭지 않게 생각하다가 원인이 심장병 때문이라는 사실을 알고 깜짝 놀라시는 분들이 많습니다. 그럼 심장병이 어떻게 강아지 기침을 유발하는지에 대해 알아볼까요? 강아지 심장병은 대부분 심장 근육에 문제가 생겨 심장벽이 얇아지며 탄력을 잃고 마치 풍선처럼 터지는 심장비대증과 좌심방과 좌심실 사이에서 여닫이 문 역할을 하는 이천판에 문제가 생긴 이천판 폐쇄부전증인데요. 심장비대증은 주로 중대형 강아지한테서 발병하고 이천판 폐쇄부전증은 소형 품종 강아지 심장병의 대부분을 차지합니다. 문제는 심장비대증이나 이천판 폐쇄부전증 모두 심장이 커진다는 것인데요. 비대해진 심장이 호흡기도를 압박하여 좁아지게 하면서 자극을 가하기 때문에 강아지가 기침을 하는 것입니다. 그렇다면 심장병으로 커진 심장이 호흡기도를 압박하며 자극하는 것이 원인인 기침은 어떻게 대처해야 할까요? 심장비대가 원인인 강아지 기침은 완전한 해결이 어려운 경우가 많은데요. 기침의 원인인 심장병이 발병하면 치료가 되지 않는 질병이기 때문입니다. 따라서 심장병 때문에 기침하는 강아지라면 우선 기침으로부터 좀 편안하게 해주는 것이 필요한데요. 기침을 완화하는 방법으로는 기침약이나 닥터엠 아티골드 같은 호흡기 영양제를 사용해 볼 수 있습니다. 하지만 이들을 사용해서 강아지 기침을 완화할 수는 있지만 완전하게 멈출 수는 없는 경우가 많은데요. 기침은 질병이 아니고 질병의 증상이기 때문에 기침을 유발하는 원인, 즉 심장병을 치료해야 완전하게 멈추게 할 수 있는데 심장병은 치료가 되지 않는 질병이기 때문입니다. 따라서 강아지 심장병 진행 단계에 맞는 식이관리, 비만관리, 닥터엠 하트 시리즈 같은 심장영양제 급이, 그리고 심장약 사용 등을 통한 관리로 심장이 더 커지는 것을 억제하거나 최대한 늦춰야 하는 것입니다. 감사합니다. 지금까지 강아지 건강과 행복한 삶을 위해 노력하고 있는 수의학 박사 닥터엠이었습니다.